ซื้อเอ็มร้อยกับซื้อของกินพี่น้อง คืนนี้บ่ควรเว้ย โอ้ หมากกระทินเนี่ยเนาะ ที่คักเว้ย คำสีบ้านพิน สวัสดีครับ สบายดีพ่อแม่พี่น้องเบิดสู่ผู้สู่คนเด้อ มื้อนี้พบพ้อกับคำสีบ้านพินพี่น้อง กำลังสิออกไปนาทุกคน นี่ บรรยากาศเนาะ ออกไฮ่ออกนาทุกคน นี่แหละ อันนี้ก็คือสิซื้อของอยู่ของกินมาเมื่อกี้นี่ ไปเลยสิ โอ้ ทุกคน ไปได้บ่นี่ ไผโทรมาวะ ซื้อเอ็มร้อยกับซื้อของกินพี่น้อง นี่ ไผว่างมาดำนาซอยนะเด้อทุกคนเนาะ ไผที่อยู่ในเขตใกล้เคียงนี่ มาดำนาซอยผู้ข้าเนี่ยทอด ตาย สิไปได้จังใดบัดนี้ สิต้มแถวว่า ไผว่าโทรมา นาก็บ่ไกลจากบ้านปานใดพี่น้อง แต่ว่าคันย่างมาก็น่าจะเมื่อยเติบ ขี่รถจักรมาดีกว่า มื้อนี้มีคนมาดำนาซอยเนาะ สอง สาม สี่ ห้าคน ไผว่าโทรมาวะ ฮะ เอา น้ำมันรถไถเบิด เอาไปซื้อให้มันก่อน โอ้ เท่านั้นเปิดเพลงฟัง จักคนมาดำนะ ห้าหกคนบ่ ข้อยก็หาก็ออกทุกคนเนาะ โอ้ ตื่นบ่ได้มื้อเช้านี่ นอน 5 โมงเช้า เบิ่งเตะบาลเมื่อคืนนี่ เบิ่งอันเนเธอร์แลนด์กับสวิตเซอร์แลนด์เตะกับอังกฤษ มา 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 กินข้าว กินข้าว ตำบักหุ่ง ทอดหอย ทอดเหงือก เอาอยู่เดียว โอ้ บักเขือนี่ก็เนาะ สู้ชีวิตขนาดเลย มา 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 ไอ้น้องเพิ่นมาดำนาซอยนะทุกคน บ่ได้เข้าเบิ่งตัวเอง เอาไว้ เฮ้ย อันนั้นดิ ชื่ออะไรก็ ไป เมียเรา จัก โอ้โห เตี้ย เตี้ย เอาอยู่วะ โอ้ ตำบักหุ่งนี่ขาวแท้เนาะ เลย เฮ็ดเลย เฮ็ดจักไฮ่ก่อนนะมื้อนี้ สองไฮ่ เก้าโมง สองไฮ่ เบิ่ง ทอดหอยคือสินัวอยู่ มันมาสวยล่ะ กับแรงพี่เอาหลาย เมื่อวานกับลูก กา เดี๋ยวไปปลูกเอา ตื่นมาแล้วก็ถอดหอยก็ตอน 7 โมงครึ่ง โอ้ บ่ไหว ล้มลงอีกก่อนจักชั่วโมงหนึ่ง มื้อเช้าเลย ล้มอีกก่อนจักชั่วโมงหนึ่งว่ะ ตื่นมา 10 โมงครึ่งนั่นแน่ มา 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 ไม่เชื่อเขามา นี่ ไม่เชื่อ ไม่เชื่อว่ะ เป็นเมียไม่เชื่อ คันห่มมื้อนี้ไคอยู่ดอกเนาะ แต่เช้า ห่มอยู่มื้อเช้านี่ โอ้ย แดดนะ บ่แดดสัมภาษณ์นี่นะ มันเช้านี่ว่าหรือเปล่า มันห่มแต่ตอนเฮาขึ้นกินข้าวเลย เฮาลงดำนาก็แดดอีกแล้วนี่ แม่น เอาเลย ทุน บ้านพีน ผู้สาว ผู้สาวคืออ้าปาก แฟนข้อย ลงทุนมา ไอ้พวกทุนนะ ทุนนะ มาแล้ว แม่เฒ่าพิษ แม่เฒ่า ตำบักหุ่ง ตำบักหุ่ง มาเด้อ ข้าวเด้อ ไผนอนอยู่หั่นน่ะ นัด นัด มา นัดนะ มันเบิ่งคลิปเด้นี่ เล่นมิวสิกมาเด้อ สักหน่อย กินข้าวเด้อ แล้วเอาผู้สาวมาใส่นอนอ้าปากอยู่เลย เป็นเบิ่งคลิปเลยดิ สาวกำลังอยู่นอนเนาะ คืนเลยมาเกินเว้ย เขาพูดแบ่งบอกว่า เป็นไม่แบบ โอ้ย อันนั้นอะไรเนี่ย บ่ได้ไกลปานใด ช่วงเช้านี่แหละ เรามาเบิ่ง มันมีบทเดียว เวลาการคิดหัวตลกเนาะ มันกรอบเนาะ มันยาว กรอบเลย ตักเนาะ ดีกินนะ โอ้ หมากกระทินแน่เนาะ คือสิคักเว้ย อุ้ย อ๋อ บัดทอนแล้วเว้ย บ่มี มันมีไปหาเอาแล้ว คันมีเพิ่นบ่ทันกินดอก เพิ่นไปหามกระทินก่อน นู่นเราบอกเพิ่น มันบอกเพิ่นไปหามกระทิน เอาบ่ เอาเอาเผ็ดนะ เอาเผ็ดนะ บ่เอาอีกบ่ ตับๆ ทอดหอย คือบ่ มา ลูกมา ลูก มา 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 มันบ่ได้ขายรถแน่นอน มาเด้อ ข้าวเด้อ ข้าวเด้อ เด้อ แป๊บนึงเด้อ ไปทุกคนบัดนี้ ลงดำไฮ่ดำนา ฮู้ แดดขนาด ตอนพักกินข้าวหน้าห่มตายแท้ บัดยามลงแดด แล้วบัดยามลงดำนาแดดขนาด แดดเมืองลาวเฮ็ดบ่กว่า น้ำก็บ่มีพี่น้องเนาะ นี่แถวเทิงนี่ มีแต่ในห้องนี่ มื้อนี้น่าสิแล้วอยู่สามสี่ไฮ่นี่ หนึ่ง สอง สาม สี่ ใครแต่มีคนมาซอยนะทุกคน หมู่นะ หมู่น้องเขยมาซอย โอ้ ขนาดบ่ทันลงย่างมาซื่อยังเมื่อยแล้วนี่ เบิ่งบรรยากาศแดดพี่น้องเอ้ย แดดแท้แดดว่า นี่ อันนี้ก็แม่นนาข่อยได้ไฮ่นี่นี่ แต่มันบ่มีน้ำนี่ติ ฝนก็บ่ตก มีแต่ในห้องสามสี่ไฮ่ จักสิจั่งใดนี่ ฝนตกให้แน่ ใครแน่ตอนแลงเนาะ อยู่ปากเซเมื่อคืนนี่ฝนตกแฮงเป็นแฮงเลย โทรหาสาวน้อยเมื่อคืนนี่ ฝนตกแฮง ปัจจุบันข่อยฝนบ่ตก คันบ่มีน้ำนี่ก็ดำนาบ่ได้อีกพี่น้อง ข้าวบ่งามดำได้อยู่ คันดำเขาเอิ้นว่าสักลุงอะ แต่มันข้าวบ่งาม เขาต้องมีให้มีน้ำ ข้าวมันจะงาม โอ้ ชีวิตชาวนาเนาะทุกคน เป็นอาชีพที่ อาชีพชาวนานี่เป็นอาชีพที่แบบว่า บ่สามารถเอิ้นราคาข้าวได้เองเนาะทุกคน แบบว่าเฮ็ดนานี่เด้อ มันมีหลายขั้นตอนเลยสิบอกเนาะ คันไผบ่เคยเฮ็ดนาเนาะ เริ่มแรกเลยเนาะ เริ่มแรกเลยนี่การเฮ็ดนานี่ หนึ่งมานี่เขาต้องนับแต่ไถเนาะ ตะกร้าเนาะ เขาต้องหว่านกล้า บางคนเขาจะเอาเข้ากล้าก็คือแบบเมล็ดพันธุ์นั่นแหละ ว่าง่ายๆซะ คันเป็นภาษาไทยก็เนาะ เอาเข้านี่ไปแช่น้ำ ไปแช่น้ำเพื่อให้เม็ดเข้ามันแตกงอกออกมา มันแตกออกงอกออกมา ไปแช่น้ำประมาณคืนหนึ่งเนาะ ให้มันเบ่งอะนะ คืนหนึ่งหรือสองคืนก็แล้วแต่บุคคล ไปแช่น้ำแล้วแตกงอกแล้ว แล้วก็มาไถคาด แล้วจะค่อยหว่าน จะค่อยหว่านเข้าลงไป หลังจากที่เฮาหว่านกล้าแล้ว เฮาต้องมารอถ่าเวลาอีกประมาณ 1 เดือน หรือว่า 3 อาทิตย์ แล้วเฮาจะมาไถหุดบัดนี้เนาะ ไถหุดก็คือไถค้นจังซี่แหละนี่ เฮาไถไว้จังซี่ ไถนาไว้เพื่อให้ดินมันอ่อน หนึ่งมาให้ดินมันอ่อน สองมาเพื่อให้หญ้ามันตายเนาะ หลังจากนั้นแล้วเฮาถ่ากล้าได้แล้วประมาณเดือนหนึ่งเนาะ กล้ามันก็จะยาวประมาณคืบหนึ่งเนาะ หรือว่าคืบปลายแล้วแต่ เพื่อให้กล้ามันแก่ ถ้ากล้าอ่อนดำนามันก็เข้าก็บ่งามอีกเนาะ กล้าอ่อนคือเฮาหลกมันก็ขาดนั่นนี่ บัดนี้หลังจากนั้นแล้วเฮาต้องมาหลกกล้าอีกแล้วบัดนี้ได๋ หลกกล้าอีก หลกแล้วยังไปดำอีก ดำแล้ว หลังจากที่เฮาดำเนาะ ต้องใส่ปุ๋ยอีกบัดนี้ ปุ๋ยกระสอบหนึ่งเท่าไหร่ สอบหนึ่งก็ 800-900 บาทเนาะ ปุ๋ยใส่เข้า หลังจากเฮาใส่ปุ๋ยแล้ว หลังจากที่เฮาดำแล้ว เฮาก็หว่านปุ๋ยเนาะ ใส่ปุ๋ยแล้วก็ถ่าเวลาอีกประมาณ 3 เดือน หรือว่า 2 เดือนปลาย แล้วแต่อันน่ะ พันธุ์เข้าเนาะ เพราะว่าแต่ละเข้าแต่ละอย่างมันก็พันธุ์มันก็บ่คือกันนะ เฮาต้องถ่าเวลา ตีกลมๆไป 3 เดือนหรือว่า 2 เดือนครึ่ง หลังจากนั้นแล้วเฮาต้องมาเกี่ยว เก็บเกี่ยวแล้วบัดนี้ถ่าเข้ามันสุกเนาะ เก็บเกี่ยวแล้วยังบ่พอ ต้องเอาไปปั่นอีก จะมีรถปั่นเข้าหรือว่ารถอันน่ะพ่นเข้านั่นแหละ ปั่นเพื่อสิได้เม็ดเข้าหรือว่าเมล็ดเข้ามา หลังจากนั้นแล้วเนาะ ยังบ่พอ เฮาต้องได้เอาไปสี เอาไปสีเข้าอีกได๋ เอาไปโฮงสีให้เขาสีเข้า สีแล้วเฮาต้องเอามาหม่า หม่าแล้วยังบ่พอมานึ่งอีก บัดนี้นะ ส่ำสิได้กินเข้าเนาะ เฮ็ดนานี่เป็นอิหยังที่หลายขั้นตอนขนาดทุกคน แต่ว่าชาวนาบ่มีสิทธิ์เอิ้นราคาเข้าได้เนาะ เวลาสิเฮาสิไปขายเข้าเนาะ ต้องพวกนายทุนที่ว่าเป็นคนตั้งราคา ชาวนาเป็นคนตั้งราคาเข้าบ่ได้ ต้องเป็นพวกนายทุนที่ตั้งราคาเข้าขึ้นมา ทั้งๆที่เขาบ่ได้เฮ็ดนา ทั้งๆที่เฮาเฮ็ดนาเลาะล้มเลาะตายเนาะ ส่ำสิได้เข้าเม็ดหนึ่งหั้นนะ แต่บ่มีสิทธิ์เอิ้นราคาเข้าหรือว่าตั้งราคาขึ้นมาเองได้ งึดบ่พี่น้อง งึดเนาะ มันเป็นแบบนี้แต่ใดมานะ บ่ว่าจะอยู่ลาวหรือว่าอยู่ไทยนั่นนะ แล้วบัดนี้ คือชาวนานี่เอาเข้าไปขายให้นายทุนเนาะ เฮาจะบ่เอิ้น เฮาจะตั้งราคาขึ้นมาบ่ได้ แล้วนายทุนเนาะ นายทุนที่ซื้อเข้าเฮานะ เขาจะตั้งราคา แล้วเวลาเขาขาย นายทุนเขาซื้อจากเฮา เขาก็ไปขายต่อ เขาขายต่อ คนที่มาซื้อข้าวต่อหั่นก็คือบ่มีสิทธิ์อันนะ เว้าราคาเองได้ ต้องนายทุนอีกเป็นคนตั้งราคาขึ้นมา เพื่อสิขายข้าวเอากำไรนะ นี่แหละ นายทุนเป็นอีกอย่างที่ ถ้าใครมีเงินลงทุนนั่นนี่เนาะ ก็อาจจะเป็นอีกอย่างที่แบบว่า กินกำไรงามเนาะทุกคนเนาะ เอาไป ฮอดได้เวลาแล้ว เขาคาดนาแล้วล่ะ เดี๋ยวสิไปดำนา ไปไฮ่หนึ่งนะทุกคนเนาะ ตัวน่ะ เมื่อกี้นี่ มื้อนี้มาไฮ่ที่สอง อีกสามไฮ่นี่ก็น่าจะแล้วนะมื้อนี้ ตอนนี้ก็ 3 โมงแล้วทุกคน 4 โมงแล้วนะนี่ 4 โมงแล้วทุกคน 4 โมง 11 นาที อีกประมาณชั่วโมงครึ่งก็น่าจะแล้วเนาะ ก็หลายคนอยู่ดำทุกคนเนาะ เพราะว่าเขาเป็นมาซอย ไป สิลงดำนาก่อน อีกชั่วโมงครึ่งนี่แล้วบ่เฮา สามไฮ่แล้ว อีกชั่วโมงครึ่งคิดว่า บ่แล้วเอาพื้นสามไฮ่ลงไปนี่ ชั่วโมงครึ่งน่าจะแล้วเนาะ อันนี้มันก็ ดำ ดำไว้ดำซ่านะ ดำไว้นี่ ดำไว้ อ่ะ เบิ่ง จัดเต็มระบบบ่บัดนี้ คันตั้งวงเบียร์แล้วมีแต่คนฮู้จักเนาะ ขี้กายเนาะ มา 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 เฮ้ย แวะปับเลยติ เดี๋ยวเบียร์มา มา เออ จักหน่อยบ่ได้ คันยามตั้งวงกินเหล้ากินเบียร์เนี่ย ป๊าดโธ่ ยามบุญแฮ่งคัก ยามบุญขี่รถไกลลบไปลบมาสองสามฮอบ เว้ย ใครที่เบิ่งคลิปอยู่ตอนนี้ก็ คันมีจิตใจใส่ศรัทธาเนาะ มื้ออื่นก็เชิญชวนเด้อ บ่ต้องเกรงใจเนาะ มาได้ตลอดเวลา สเปค เบิ่งเอาเด้อทุกคนเนาะ ไผที่บ่เคยเฮ็ดนา เพื่อสิได้ข้าวเม็ดหนึ่งบ่ได้ง่ายนี่เด้ ตั้งสิดำสิเกี่ยว ปั่นไปสีอีก สีมาก็ยังกินบ่ได้ ต้องหม่าหนึ่งอีกเด้ ดำคัก นี่สอนดำนา สิดำนาให้เบิ่ง คนดำบ่เป็นก็ดำหักคอก้า ตาเข้าตายแล้วล่ะ เอาลงเลิกก็บ่ได้ทุกคน เอาลงเลิกเขาก็ตาย เรียบร้อยทุกคนเนาะ มื้อนี้ได้ไปคาบแลง ได้ไป 5 ไฮ่นะทุกคน แต่ละคนก็ โอ้ แผ่ว ตอนนี้พอดี 6 โมง 15 นาที มื้อนี้ก็สิพากันเมือหากินข้าวกินน้ำนะทุกคน อาบน้ำอาบใน นามันบ่มีน้ำนี่นะ เบิดแหละ ฝนก็บ่ตกบัดนี้ ตาย มื้ออื่นนี่จักสิดำอยู่ไสมื้ออื่นนี่ ย่านสิได้เอาจักรสูบน้ำมาสูบน้ำในหนองแล้วขึ้นเนาะ น้ำหนองก็มีหลายอยู่ เมือเฮ็ดอยู่เฮ็ดกินกับทุกคนเนาะ จังใดก็ฝากพ่อแม่พี่น้องเบิดสุผู้สุคนเด้อ เป็นกำลังอกกำลังใจให้แหน่เนาะ เบิ่งโฆษณาให้แหน่เนาะ พอได้เงินซื้ออยู่ซื้อกินดำไฮ่ดำนานี่ คือจังซี่แล้วในหมู่คู่มาซอยก็ต้องซื้อของอยู่ของกินนั่นนี่เนาะ บ่ว่าจะเป็นยามแลงก็กินข้าวกินน้ำแล้วก็ต้องมีเบียร์ตบท้ายนำแก้คาว หมู่คู่มาซอยก็ขอมกขอบใจเบิดสุผู้สุคนเด้อ ขอบใจสำหรับคนเบิ่งแล้วก็ขอบใจที่คนมาซอยเนาะ ง่ายๆซะทุกคน ไป คำซีก็สิได้เมือบ้านก่อนบัดนี้ โอ้ย พ้อกันใหม่คลิปหน้าเด้อทุกคนเนาะ คลิปนี้ลาไปก่อน สบายดีเด้อ